도와줘. 왜요? 잘 안 잘라져요? 응, 잘 안 잘라. 오케이. 어떻게 도유 우리 설날은 오늘 아빠도 같이 가자. 아빠도 같이 가자. 저희가 머무를 곳은 이쪽에 있습니다. 토끼동이라는 데를 예약했습니다. 좀 작지만 그래도 하룻밤 지내기엔 좋은 것 같아요. 짜잔, 토끼동입니다. 벌써 물놀이를 해서 저렇게 튜브가 꺼내져 있습니다. 맞아. 튜브가 있는데 가야지. 무궁화 꽃이 피었습니다. 무궁화 꽃이 피었습니다. 어떡하지 저거? 수박 아니야? 수박 같아. 기한이 뭐 먹어요? 키스. 스케이트 맛있어요? 네. 무슨 맛이지? 딸기 맛. 딸기 맛이에요? 보여줘봐. 아, 엄청 엄마, 꽃이 나왔어. 그러네. 구름이 기차 같네. 엄청 길다. 응. KTX 먼저 타본 적 있어? 응. 우와, 진짜 오래된 건물처럼 보이는데? 물 묻었어. 물 묻었어? 좀만 더 뒤로 가볼래? 옳지. 분담금으로 주는 거잖아. 멋지다, 그치? 우리가 도착한 역이지? 우리가 도착한 역 이름이 뭐지?